제3장 기간제법입니다. 1번은 지금까지 배웠던 노동법 부속 법령들이 어디에 적용되는지 한번 비교해보면 좋을 것 같아서 가져왔습니다. 최저임금법부터 살펴보겠습니다. 최저임금법의 적용 범위는 어떻게 될까요? 근로자를 사용하는 모든 사업이 정답입니다. 5명 이상의 근로자를 사용하는 사업에만 최저임금이 적용되는 게 아니라 모든 사업에 적용됩니다. 4명 이하의 근로자를 사용한다고 해서 최저임금의 법의 적용에서 벗어나지 않고요. 동일하게 남녀고용평등법도 모든 사업에서 적용됩니다. 4명 이하라고 해서 남녀 차별이 가능하다는 말이 되지 않습니다. 그러면 지금부터 배울 기간제법의 적용 범위는 어떻게 되나요? 네, 이게 좀 특이합니다. 모든 사업이 아니라 기간제법은 상시 5명 이상의 근로자를 사용하는 모든 사업이 적용 범위입니다. 지금까지 배운 법들과 차이가 있기 때문에 꼭 기억해 두셨으면 좋겠습니다. 2번, 기간제 근로자의 사용 제한. 네, 원칙적으로 2년을 초과하여 사용할 수 없습니다. 이 말은 즉 2년 미만의 기간이 반복해서 갱신돼서 계약을 맺을지라도 계속 근로한 총 기간이 2년을 초과하면 안 된다는 겁니다. 2년을 초과하면 그 기간제는 기간의 정함이 없는 근로계약을 체결한 근로자로 간주하게 됩니다. 3번, 세 가지 케이스인데요. 1번, 사용자의 부당한 갱신 거절로 인해 근로자가 실제로 어쩔 수 없이 근로를 제공하지 못한 기간도 계약 갱신에 대한 정당한 기대권이 존속하는 범위에서는 2년의 사용 제한 기한에 포함될까요? 제외될까요? 네, 포함됩니다. 두 번째, 세 번째도 비교해 보겠습니다. 육아휴직 기간은 2년의 사용 기간에서 제외되고요. 세 번째, 회사 측의 긴급한 사정으로 공개 채용되기 전에 근무한 기간도 제외됩니다. 예를 들어보면 기간제 근로자로 계약을 했는데 처음에 2년을 근무하기로 계약을 했습니다. 근데 1년을 다니고 있는데 임신을 해서 어쩔 수 없이 1년의 육아휴직을 하게 됩니다. 그러면 이 육아휴직을 낸 근로자는 너는 1년, 육아휴직 1년, 근무한 기간 1년 이렇게 해서 2년을 다 근로했다라고 봐주는 게 아니라 육아휴직 기간은 제외하고 이렇게 기간제 근무를 한 기간을 앞뒤로 이렇게 봐주는 거죠. 즉 육아휴직 기간은 2년의 사용 기간에서 제외를 하게 됩니다. 밑에 것도 똑같습니다. 회사 측의 긴급한 사정으로 공개 채용되기 전에 근무한 기간은 여기서부터 공개 채용이 돼서 이제 2년을 근무하기로 됐는데 긴급한 사정으로 인해서 앞에 한 2주 먼저 나왔어요. 그렇다고 여기서 이렇게 자르는 게 아니라 이거는 2년의 사용 기간에서 제외를 하고 정식 출근 기간부터 2년을 포함하여 계산하게 됩니다. 4번, 사용자가 2년을 초과하여 기간제 근로자로 사용하는 경우에는 그 기간제 근로자는 기간의 정함이 없는 근로계약을 체결한 근로자로 직접 고용해야 할까요? 추정할까요? 본다일까요? 네, 아까도 말했지만 본다가 맞습니다. 네, 간주한다는 거예요. 간주합니다. 기간제 근로자의 사용 제한은 원칙은 2년인데 사용자가 2년을 초과하여 사용했을 때는 그 기간제 근로자는 무기계약직 근로자로서 간주하게 됩니다. 직접 고용해야 한다가 헷갈릴 수가 있는데 이게 나중에 배우겠지만 파견법의 조문과 헷갈릴 수가 있습니다. 미리 살펴보면 파견 근로자, 즉 근로자 파견 대상 업무에 2년을 초과하여 계속적으로 파견 근로자를 사용한 경우에는 해당 파견 근로자를 사용 사업주가 직접 고용해야 한다. 이게 조문이거든요. 따라서 바꿔치기를 조심해야 합니다. 기간제법에서는 2년을 초과했을 경우 그 기간제 근로자를 무기계약 근로자로 간주해야 하지만 파견법에서의 파견 근로자는 2년 이상 초과하여 파견 근로자를 사용했으면 사업주가 그 파견 근로자를 직접 고용해야 합니다. 네, 바꿔치기를 조심해야 하겠습니다. 5번, 사용자는 기간의 정함이 없는 근로계약을 체결한 근로자를 채용하고자 하는 경우에 기간의 정함이 없는 근로계약을 체결한 근로자, 무기계약직 근로자를 채용하려고 할 때 해당 사업장의 동종 또는 유사한 업무에 종사하는 기간제 근로자를 우선적으로 고용해야 하는 게 아니고 하도록 노력해야 합니다. 만약에 우선적으로 고용해야 한다라고 사업주에게 의무를 부과하고 있으면 취업자들은 당연히 이렇게 정규직 공채 시험을 준비할 필요가 없이 어떻게 해서든 기간제로 들어가서 정규직으로 전환되도록 기다려야겠죠. 왜냐하면 기간제로 들어갔으면 사용자는 정규직으로 전환해줄 의무가 있다는 거기 때문에 따라서 노력하여야 한다가 맞습니다. 6번, 단시간 근로자의 초과 근로, 또 육아기 근로시간 단축 근로자의 연장 근로에 대해서 비교해 보도록 하겠습니다. 단시간 근로자의 초과 근로, 육아기 근로시간 단축 근로자의 연장 근로입니다. 어떠한 경우에 주 몇 시간 이내에서 초과 근로를 시킬 수 있을까요? 네, 주 12시간이고요. 해당 근로자의 동의를 얻으면 됩니다. 단시간 근로하는 근로자인데 조금 오늘 일이 많아서 잔업이 남았는데 한 2시간만 더 초과 근로를 해줄 수 있겠냐고 하면 동의를 얻기만 하면 주 12시간 이내에서는 초과 근로를 시킬 수 있습니다. 육아계 근로시간 같은 경우에는요. 똑같이 12시간이지만
근로자가 명시적으로 청구하는 경우에만 12시간 이내에서 연장 근로를 시킬 수 있습니다. 명시적으로 청구하는 게 더 어렵죠. 왜냐하면 아기를 보겠다는 목적을 가지고 근로시간 단축을 신청한 근로자이기 때문에 근로자가 오늘은 아기를 남편이 케어하기 때문에 제가 일을 할 수 있어요 라고 만약에 말을 한다면 명시적으로 청구를 한다면 그때 가서 주 12시간 이내에서 연장 근로를 시킬 수 있습니다. 7번 사용자는 단시간 근로자가 초과 근무를 할 시에 통상임금의 100분의 50 이상을 가산하여 지급하여야 합니다. 단시간 근로자뿐만 아니라 통상 근로자라도 연장, 야간, 휴일 근무를 할 경우에는 통상임금의 50%를 가산해서 지급해야 합니다. 8번 사용자는 통상 근로자를 채용하고자 하는 경우에 해당 사업장의 동종 또는 유사한 업무에 종사하는 단시간 근로자를 우선적으로 고용하도록 노력하여야 합니다. 이것도 위에서 얘기했던 것과 동일하게 이해해 주시면 되겠습니다. 그 다음 9번 사용자는 가사, 학업, 그 밖의 이유로 근로자가 단시간 근로를 신청하는 때에는 해당 근로자를 단시간 근로자로 전환하도록 노력해야 합니다. 11번 차별적 처우를 받은 기간제 근로자 또는 단시간 근로자는 차별을 받은 날 계속되는 차별적 처우는 그 종료일로부터 6월 이내에 노동위원회에 시정을 신청할 수 있습니다. 비교해서 보겠습니다. 정당한 이유 없는 해고를 받은 근로자는 부당 해고 등이 있은 날부터 6이 아니라 3월 이내에 노동위원회에 구제 신청을 하여야 합니다. 네, 다시 한번 비교해 보겠습니다. 차별적 처우를 받은 기간제 근로자 또는 단시간 근로자는 차별을 받은 날로부터 6개월 이내에 노동위원회에 신청을 할 수 있다. 이고요. 정당한 이유 없는 해고를 받은 근로자, 즉 부당 해고 등이 있은 날부터 부당 해고를 받은 근로자는 3월 이내에 노동위원회에 구제 신청을 해야 합니다. 기간제 근로자, 단시간 근로자 6글자죠. 네, 6개월 이내에 신청을 할 수 있습니다. 네, 부당해고를 받은 자는 6개월보다 짧은 3개월 이내에 똑같이 구제 신청을 이번에는 해야 합니다. 그리고 똑같이 노동위원회에 신청을 합니다. 부당해고나 차별적 처우 시정이나 모두 노동위원회에 신청을 하고요. 고용노동부 장관에게 신청하는 게 아닙니다. 잘 비교해 주시기 바랍니다. 12번 차별처우와 관련한 분쟁의 입증 책임은 당연히 사용자가 부담합니다. 차별처우를 받았다고 주장하는 기간제 근로자나 단시간 근로자는 이제 노동위원회에 시정을 신청한다고 했죠. 그러면 이러한 차별처우와 관련된 분쟁에서 나는 차별처우를 하지 않았다 라는 입증은 당연히 사용자가 해야 합니다. 13번 시정명령 1번 시정명령의 내용에는 차별적 행위의 첫 번째 차별적 행위 자체의 중지, 두 번째 임금 등의 근로조건의 개선. 여기서 근로조건의 개선에는 취업규칙과 단체협약 등의 제도 개선 명령을 포함합니다. 세 번째로는 제도 개선 명령을 포함하고 네 번째로는 적절한 배상 등이 포함될 수 있습니다. 두 번째, 사용자의 차별적 처우에 명백한 고의가 인정되거나 차별적 처우가 반복되는 경우에는 손해액을 기준으로 3배를 넘지 아니하는 범위에서 배상을 명령할 수 있는데 이거의 주체는 노동위원회입니다. 배상 명령의 주체도 노동위원회입니다. 지금까지 차별적 처우를 받아서 시정을 신청을 어디에다가 했죠? 노동위원회에다가 했죠. 그러면 이 신청을 받고 시정명령을 내리는 주체도 노동위원회입니다. 따라서 노동위원회는 사용자의 차별적 처우에 고의가 인정되거나 또 차별적 처우가 반복되는 경우에는 손해액을 기준으로 3배를 넘지 아니하는 범위에서 사용자에게 배상을 명령할 수 있습니다. 14번 노동위원회는 차별적 처우에 해당하지 아니한다고 판정하는 때에는 그 신청을 기각하는 결정을 하여야 합니다. 각하는 소속 요건이기 때문에 소속 요건을 갖추지 못하면 본안으로 아예 들어가지 못하고 부적법 각하가 되죠. 근데 이거는 차별적 처우에 해당한다, 해당하지 않는다라고 판정을 했다는 거는 본안에 들어가서 심리를 했다는 거기 때문에 이거는 기각 결정이 나와야 합니다. 15번 확정된 시정명령을 정당한 이유 없이 이행하지 아니한 경우 차별 처우를 받은 근로자가 시정명령을 노동위원회에 신청을 하면 노동위원회는 차별적 처우가 실제로 있었는지 임금이나 상여금 또 성과금, 그 밖의 근로조건이나 복리후생 등에 관해서 합리적인 이유 없이 불리하게 처우를 받았는지 전반적으로 불이익을 비교를 하고 달리 처우할 필요성이 있는지 인정이 되는지 또 그 방법이나 정도 등이 적정하지 아니한지 적정한지 등을 다 판단을 해서 시정명령을 내리게 되죠. 근데 이렇게 시정명령이 확정이 돼서 내려졌는데 이렇게 확정된 시정명령을 정당한 이유 없이 무시해버리고 이행하지 아니하면 지금까지 해왔던 게 다 의미 없는 행동이 돼버리기 때문에 되게 세게 1억 원 이하의 과태료를 부과합니다. 벌금은 아니고 과태료라는 거 꼭 기억해 주시기 바랍니다. 16번 고용노동부 장관은 확정된 시정명령에 대하여 사용자에게 이행 상황을 제출할 것을 요구할 수 있습니다.
고용노동부 장관의 공권력을 가지고 사용자에게 이행 상황을 제출할 것을 요구할 수 있습니다. 17번. 시정 신청을 한 근로자는 사용자가 확정된 시정명령을 이행하지 아니하는 경우 이를 고용노동부 장관에게 신고할 수 있습니다. 살짝 헷갈릴 수가 있는데 왜냐하면 위에 보면 차별적 처우를 받은 기간제 근로자와 단시간 근로자는 차별을 받은 날로부터 6개월 이내에 어디에 신청하죠? 노동위원회에 시정을 신청합니다. 억울하다고 노동위원회에 신청을 하죠. 그러면 신청을 받은 노동위원회에서 배상 명령도 하니까 뭔가 사용자가 확정된 시정명령을 이행하지 아니할 때는 근로자가 똑같이 노동위원회에 신청을 해야 할 것 같은데 잘 보면 신고입니다. 신고. 장관에게 신고를 할 수 있는 거예요. 신청은 노동위원회에 하고 잘못됐다고 신고는 장관에게 하는 겁니다. 이게 헷갈릴 수가 있는데 다시 한번 보겠습니다. 차별적 처우를 받았으니까 이제 시정을 하게 도와달라고 신청은 노동위원회에다가 하고요. 사용자가 시정명령을 이행하지 않습니다 라고 신고를 하는 거는 장관에게 신고를 합니다. 네, 할 수 있다라는 거 조심해 주시고요. 18번 고용노동부 장관은 사용자가 차별적 처우를 한 경우에 그 시정을 요구할 수 있습니다. 19번 고용노동부 장관은 사용자가 시정 요구에 응하지 아니할 경우에 차별적 처우의 내용을 구체적으로 명시하여 노동위원회에 통보하여야 합니다. 의무적으로 통보해야 합니다. 고용노동부 장관이 사용자가 시정 요구에 응하지 아니할 때는 내용을 구체적으로 명시해서 노동위원회에 통보를 하여야 합니다. 20번 노동위원회는 고용노동부 장관의 통보를 받은 경우에 지체 없이 차별적 처우가 있는지 여부를 심리하여 시정 절차를 개시해야 하고요. 21번 고용노동부 장관은 확정된 시정명령을 이행할 의무가 있는 사용자의 사업 또는 사업장에서 해당 시정명령의 효력이 미치는 근로자 이외의 기간제 근로자 또는 단시간 근로자에 대하여 차별적 처우가 있는지를 조사를 장관이 해서 차별적 처우가 있는 경우에는 그 시정을 요구할 수 있습니다. 잘 구분해 두셔야 될 거예요. 다시 한번 볼게요. 통보, 응하지 아니할 때는 노동위원회에 통보를 하여야 하고 또 지체 없이 심리해서 시정 절차를 개시해야 하고 또한 차별적 처우가 있는지를 장관이 조사를 해서 있을 경우에는 그 시정을 요구할 수 있습니다. 22번 조정과 중재를 구분하는 문제입니다. 관계 당사자의 신청, 쌍방이든 일방이든 신청이 있으면 개시가 되고 또 신청이 없더라도 노동위원회가 직권으로 개시할 수 있는 것은 조정입니다. 조정. 두 번째, 관계 당사자가 미리 노동위원회의 이게 없더라도 노동위원회 결정에 따르기로 합의한 끝에 함께 신청한 경우 개시되는 것은 중재입니다. 구분을 잘 해두세요. 조정은 일방이 신청해도 되고 쌍방이 신청해도 되고 또 여기서도 말했지만 직권으로 개시해도 됩니다. 이거는 조정이고요. 관계 당사자 양방이 미리 노동위원회 결정에 따르겠습니다. 결정을 내려주세요 라고 합의를 해서 신청한 경우에 내리는 것은 중재입니다. 중요합니다. 23번 조정과 중재 신청은 차별적 처우에 시정 신청을 한 날부터 14일 이내에 신청하여야 하나 노동위원회의 승낙이 있는 경우에는 14일이 지난 후에도 신청할 수 있습니다. 조정과 중재 신청은 차별적 처우에 시정 신청을 한 날부터 2주 이내 14일 이내 신청하여야 하고요. 예외적으로 노동위원회 승낙이 있으면 2주 후에도 신청할 수 있습니다. 24번 노동위원회는 특별한 사유가 없으면 조정 절차를 개시하거나 중재 신청을 받은 때부터 며칠일까요? 네. 60일 이내에 조정안을 제시하거나 중재 결정을 하여야 합니다. 조정안을 제시하고 중재 결정을 하여야 하는 것은 60일 2달 정도는 걸린다고 생각해 주시면 될 것 같아요. 워낙에 어려운 문제이기 때문에 조정 절차를 거쳐서 조정안을 제시하고 중재 결정을 해야 하는 거는 한 달로는 부족하고 2달은 걸린다 이렇게 생각해 주시면 좋을 것 같습니다. 25번 관계 당사자 쌍방에 의하여 수락된 조정안과 중재 결정은 민사소송법의 규정에 따른 재판상 화해와 동일한 효력을 갖습니다. 단협 아니고요. 민사소송법의 규정에 따라 재판상 화해와 동일한 효력을 갖습니다. 26번 노동위원회는 차별시정 사무에 관한 전문적인 조사, 연구 업무를 수행하기 위해서 전문위원을 둘 수 있습니다. 둘 수 있다. 반드시 둬야 되는 게 아니고요. 전문적인 조사나 연구 업무가 필요할 때 그때 가서 전문위원을 둘 수 있습니다. 이렇게 노동위원회에 두는 전문위원회 수는 몇 명이냐면 10명 이내로 합니다. 네, 기억해 두세요. 10명 이내. 28번 전문위원은 법학, 경영학, 경제학 등 노동 문제와 관련된 학문 분야에서의 박사학위 소지자, 변호사, 공인회계사, 공인노무사 등 관련 자격증 소지자 중에서 누가 임명을 하냐면요. 중앙노동위원회의 위원장입니다. 임명이라고 하니까 대통령일 것 같고 노동위원회에 있는 전문위원이니까 고용노동부 장관일 것 같은데 헷갈릴 수 있는데 중앙노동위원회의 위원장입니다. 중앙노동위원회의 위원장이 임명합니다. 누구를? 전문위원을요. 한번 써볼게요. 전문위원은 중노위 위원장이 임명합니다. 전문위원은 중노위 위원장이 임명합니다.
29번 근로계약을 체결할 때 서면으로 명시해야 할 사항. 근로일별 근로시간. 단시간 근로자와 근로계약을 체결할 때 명시해야 하나요? 아니면 기간제 근로자와 계약을 체결할 때 서면으로 명시해야 할까요? 이게 진짜 많이 나오더라고요. 빈출로. 어떻게 되냐면 근로일과 근로시간은 단시간 근로자와 근로계약을 체결할 때 서면으로 명시해야 합니다. 일이나 시간은 되게 짧잖아요. 그렇기 때문에 단시간 근로자와 체결할 때 명시해야 되고 기간제는 살짝 시간보다는 긴 느낌이 있죠. 또 시간이란 단어가 명시적으로 들어가기도 했고 구분을 잘 해주시면 좋을 것 같습니다. 30번 사업 또는 사업장에서 이 법 또는 이 법에 의한 명령에 위반한 사실이 있는 경우에는 근로자는 그 사실을 둘 다에게 통지할 수 있다입니다. 이게 헷갈릴 수 있는데 둘 다에게 통지할 수 있다. 즉 고용노동부 장관 또는 근로감독관 그 누구에게라도 감독기관이면 통지가 가능하다. 통지할 수 있다입니다. 사업 또는 사업장에서 위반 사실이 있을 때 근로자는 그 위반 사실을 고용노동부 장관이든 또는 근로감독관이든 누구에게라도 감독기관에 통지를 할 수 있습니다. 네, 마지막 페이지입니다. 31번 근로조건을 서면으로 명시하지 아니한 자는 500만 원 이하의 과태료입니다. 이게 어떻게 외우면 좋을까 생각해봤는데요. 서면으로 명시하지 않았죠. 서면 X 500만 원의 과태료 이렇게 세 글자씩 묶어서 서면으로 명시하지 않은 자는 500만 원 이하의 과태료. 왜냐면 벌금이라고 나온 문제가 있었거든요. 기출문제에서 벌금이 아니고 과태료. 유치하지만 이렇게 외우면 그래도 맞출 수 있지 않을까? 32번 과태료는 대통령령으로 정하는 바에 따라 누가 부과 징수를 할까요? 이거는 기간제법뿐만이 아니라 앞에서도 최저임금법에서도 나왔고 과태료를 부과 징수하는 주체는 노동위원회나 근로감독관이 아니라 공권력의 상징인 장관입니다. 과태료든 벌금이든 부과 징수를 때리는 주체는 고용노동부 장관입니다. 네, 고생하셨습니다.